రాజ్మా కానీ నల్ల శనగలు కానీ గుగ్గిళ్ళు ఏమైనా ఉడకబెట్టినప్పుడు వాటర్ అనేది మిగిలిపోతుంది కదా, దాన్ని ఇలా ఒకసారి ట్రై చేయండి. అందులో కొంచెం నిమ్మరసము అలాగే పెప్పర్ పౌడర్ వేడిగా ఉన్నప్పుడు వేసి పిల్లలకి కానీ ఇస్తే బలానికి బలం, చాలా టేస్టీగా ఉంటుంది. ఒక్కసారి ట్రై చేసి చూడండి. చారులాగా కాకుండా ఇలాగ వేస్తే చాలా బాగుంటుంది. సో నా చిన్నోడైతే చాలా ఇష్టంగా తాగుతున్నాడు. ఈ టిప్ అనేది బాగా యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను పిల్లలున్న తల్లులకైతే. సో ఈ టిప్ నచ్చితే లైక్ చేయండి.